ބިސްމިއްލާހި، އަލްޙަމްދުލިއްލާހް. ސުނަނު ތިރްމިޛީގަ ރިވާވެގެން އައިސްފައިވާ މަޝްހޫރު ޙަދީޘް ބަސްފުޅެއްގަ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޢަބްދުﷲ ބިން ޢައްބާސް ރަޟިޔައްލާހު ޢަންހުއަށް ވަރަށް މުހިއްމު ނަޞޭޙަތްތަކެއް ދެއްވި. ޙަދީޘް ކުރެއްވީ، احفظ الله يحفظك. ކޮއިފުޅާއޭ، ތިބާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރައްކާތެރިވާށޭ. އޭރުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިބާ ރައްކާތެރިކޮށްދެއްވާނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރައްކާތެރިވުމަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޝަރީޢަތަށް ރައްކާތެރިވުން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙައްޤުތަކަށް ރައްކާތެރިވުން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އަމުރުފުޅުތަކާ ނަހީތަކަށް ރައްކާތެރިވުން، އިސްލާމް ދީނުގެ ޙުދޫދުތަކަށް ރައްކާތެރިވުން. މިފަދައިން ކަންތައް ކޮށްފިނަމަ އޭގެ ނަތީޖާއަކީ، يحفظك، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިބާ ރައްކާތެރިކޮށްދެއްވާނެ. ތިބާގެ ދީން، ތިބާގެ އީމާންކަން ރައްކާތެރިކޮށްދެއްވާނެ. ތިބާގެ ނަފްސާ ޖިސްމު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރައްކާތެރިކޮށްދެއްވާނެ. ތިބާގެ އަހްލުވެރިންނާ އަނބިދަރިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރައްކާތެރިކޮށްދެއްވާނެ. އެންމެހާ މުޞީބާތްތަކުން ތިބާ ރައްކާތެރިކޮށްދެއްވާނެ. ތިބާގެ މުދާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރައްކާތެރިކޮށްދެއްވާނެ. ޖިންނި ޝައިޠާނުންގެ ކިބައިން، ސިޙުރުވެރިންގެ ކިބައިން، ޙަސަދަވެރިންގެ ކިބައިން، މަކަރުވެރިންގެ ކިބައިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރައްކާތެރިކޮށްދެއްވާނެ. ދެން ޙަދީޘް ކުރައްވަނީ، احفظ الله تجده تجاهك. ތިބާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރައްކާތެރިވާށޭ، ތިބާގެ ކުރިމަތިން ތިބާއަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފެންނާނެ. އޭގެ މާނައަކީ، ކަމެއް ދިމާވާ ހިނދުގަ، މުޞީބާތެއް ދިމާވާ ހިނދުގަ، ޙާޖަތެއް ޖެހޭ ހިނދުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ނަޞްރާ މަދަދު ފެންނަން އޮންނާނެ އެމީހެއްގެ ކުރިމަތިން. އެހެންވީމާ ލޮބުވެތި އަޚުންނާ އުޚްތުން، މިފަދައިން އަޅުގަނޑުމެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޝަރީޢަތަށް، އެ އިލާހުގެ އަމުރުފުޅުތަކަށް ނަހީފުޅުތަކަށް ރައްކާތެރިވެއްޖެ ކަމުގަ ވަނީނަމަ، މި ނަޞްރާ މަދަދު، މި ރައްކާތެރިކަން އަޅުގަނޑުމެންނަށް ލިބިގެން ދާނެ. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.